ลวงปู่มั่นว่า เจ้าเรียนจากตำรามันเป็นความจำเด้อ เจ้าถิ่มไว้นอกวัดซะก่อน ถิ่มไว้ซะก่อน ถิ่มไว้นอกวัด อย่าสิเอาเข้ามาในวัดมาศึกษาธรรมะ เจ้าสิมาหาของจริงให้เจ้าถิ่มความจำ นี่แต่ว่าคำสอนพุทธเจ้าเรียกว่า สจิตตปโยทัปปนัง เอตังพุทธัสสาสนันติ พึงชำระจิตของตน ให้ไปตามภูมิปัญญา เพิ่นจั่งให้ปฏิบัตินั่นน่ะ เรียนปานใดก็ซ่าง ฮู้ปานใดก็ตาม จิตบ่ไปตามภูมิปัญญา มันก็ใช้บ่ได้ เหตุนั้นพระพุทธเจ้าจึงเน้นในการปฏิบัติ ชำระจิตของเจ้า จิตโตมหาเหตุ จิตโตเดียวพาเกิดพาตาย จิตโตเดียวพาฮักพาซัง จิตโตเดียวพาดีพาชั่ว จิตโตเดียวพาสุขพาทุกข์ จิตโตเดียวพาทำบาปทำบุญ จิตโตเดียวพาขึ้นสวรรค์ตกนรก จิตโตเดียวพาเกิดพาตาย ชำระจิตเด้อ ชำระจิตเด้อ